하나, 둘. 다시. 야, 그래서 네가 밤 새겠대. 딱 기다려. 나 말리지 마. 웃기고 있, 안 말려. 아무 재동이를 보내고 이거는 내가 동영상 올릴게. 이거 올려도 돼. 오빠 이거 난자 됐어 완전. 연애를 금지하니까 괜찮은 거지. 이거 아닌데 오빠 똑바로. 고양이 있게 똑바로. 똑바로 맞아요 오빠? 너무 불렸어요. 잠깐 형 머리 치워야 돼. 머리 치워야 돼요. 머리. 갑니다. 오씨. 갑니다. 오. 한명 찍었다. 찍혔어. 야, 딱 기다려 오빠. 찍혔어. 이거 야, 가능성 있다. 전혀 가능성 없는데요. 지금. 아니야, 괜찮아. 이 정도는. 딱 기다려. 내가 오늘 한 번 진짜 찍고 간다 오빠. 이제 능력이 있어. 자 다시. 오늘 이거 야 2분 다 돼가고 있거든. 진열이 놀랬어. 뭐하냐? 야, 찍혔어 그래도. 오빠 이거 찍혔어. 야, 나 말리지 마. 안 말린다니까. 몇 번을 얘기해. 간다. 오씨. 근데 왜 이거 존나 안 떨어져 씨. 오빠 이거 족보를 해주세요. 오빠 이거 떨어주세요. 오빠 저 그래도 할 만큼 했어요. 뭘 할 만큼 해. 이제 마지막 이겨. 간다. 오 망했어요. 개망했어. 경험이라는 게 그렇구나. 너 여기 쪼개봐. 고민해봐. 할 수 있어? 야, 이마 그럼 다친다 그러니까 둬봐. 그렇게 하는 게 아니다니까, 만 둬봐. 됐겠어요. 물 먹었네. 아 물 먹어서 안 되는 거죠. 제가 못해서 안 하는 게 아니라 제가 얼마나 힘이 센데요. 오. 이 오빠도 못하잖아. 나 못하는 게 아니야. 이거 물 먹었다. 이거 물 먹었네. 얘라. 물 먹었다. 물 먹었어. 물 먹었고 비 아까 오늘 한대 비 왔잖아. 그래서 이건 안 쪼개져 제가 있구나. 엄청 열심히 했거든요. 안 쪼개진다. 이거. 내가 못하는 게 아니다. 이 물 먹은 거야. 물 먹은 거야. 준태 형이 살렸네.